그 오물풍선에 용산이 뚫리고 무인기에 뚫리고 도감청이 뚫린 게 후보자가 추진했던 용산으로 이전한 뒤죠? 그렇습니다. 그렇게 유능한 경우 관점에서 용산으로 이전한 것 같지 않아요. 저라면 잘랐을 것 같아요. 이렇게 무능한 경우는. 근데 승진했어요. 장관. 대통령이 아니시니까요. 아니, 그 당연하죠. 네, 그러니까 대통령이 안 되시는 겁니다. 대통령은 그 후보자. 네, 후보자. 네. 그 당황한다고 그런 식으로 답하지 마세요. 전혀 당황 안 합니다. 그래요, 알았어요. 그 네. 용산 경호에 실패한 것은 맞는 것 같고, 그런데 내가 대통령이 아닌 건 맞아요. 왜냐하면 정상적인 대통령이라면 그렇게 경호에 실패한 명백한 실패자를 장관으로 승진시키지 않아요. 말을 잘 듣거나 고등학교 선배니까 그랬겠죠. 다음 질문 하겠습니다.